오늘 이제 가수 세 분이 있었습니다. 한 분은 지역 가수입니다. 근데 이분 어떻게 된 인물인지 본 게임에 나오셨네요. 굉장히 운이 좋으신 분입니다. 정현아 씨인데요. 북구 주민인데 기업도 운영하시고 음반까지 내신 가수입니다. 이야, 이 참 제일 좋은 무대에 나오세요 지금 이분 지금. 그 다음에는 여러분 아시다시피 바다에 누워 주인공 우리 김장수 씨 무대 끝내고 바로 서른도시 무대 이렇게 해서 오늘 행사가 성리되겠습니다. 자, 제가 중간중간에 재밌게 연결해 드리겠습니다. 여러분 뭐 이제 조금 약간 썰렁한 거 조금 덜 하시죠? 박수 한번 쳐보세요. 오, 좋습니다. 네, 좋습니다. 자, 이분입니다. 아주 미모의 여가수입니다. 예, 기업인이고 북구의 주민이고 세금 열심히 내는 사람입니다. 정현아 씨입니다. 네, 무대 나오세요. 네, 음악 바로 음악이 딱 나와야 되는데 이거 딱 하고 음악이 쫙 나와야 되는데 다시 한번 정현아 씨입니다. 왜 이래 이거? 네. 뭐가 문제입니까? 이리 오세요, 이리 오세요. 네네. 뭐가 문제인데요? 제가 무대 쓸 수 있는 기회를 더 많이 주시는 것 같습니다. 우리 그래요? 감독님께서. 그러면 뭐가 저희가 네. 미럭거리니까 네. 인사 말씀하세요. 여러분 반갑습니다. 네. 지방 가수 3명 중에서 네. 제비뽑기 해가지고 제가 본 무대에 쓰게 됐어요. 제비뽑기인가요? 네, 너무 운이 좋았습니다. 그래서 나는 어떻게 그 식전에도 노래를 잘했거든요. 네. 근데 어떻게 이게 미모 때문에 나오셨나? 아니에요, 제비뽑기해서 제가 제비뽑기 했구나. 네, 재수네요. 네, 감사합니다. 자, 오늘 무슨 노래 준비하셨나요? 네, 첫 곡은 제가 또 좋아하는 애창곡 이혜리 가수님의 네. 당신은 바보야이고요. 예. 두 번째 아니 곡은 지금 앞에 뭐 국회의원도 계시고 청장님들 계신데 네. 청장님 바로 앞에서 당신은 바보야 그러면 굉장히 기분이 안 좋잖아요 지금. 그 왜 해필이면 그런 노래 불러? 네, 그리고요. 네, 두 번째 곡은 이제 제가 데뷔를 했는데 네. 곡명이 지금부터 봄날이야입니다. 네, 그래서 모든 분들의 인생의 봄날이 되시기를 기원드리면서 네, 노래 한 알겠습니다. 곡을 준비했어요. 아무리 좋은 꽃길도요. 네. 업혀서 구경하는 건 구경하는 게 아니에요. 네. 그죠? 네. 건강해야 두 발로 다녀야지만 네. 그 꽃도 구경하듯이 네. 늘 인생의 봄날이 되길 바랍니다. 자, 이제 준비됐죠? 네, 음악 주세요. 안 나온다 이거. 네. 왜 안 나온다 이거? 이거 뭐가 문제니까? 저한테 시간을 또 많이 주시는데요. 아니, 이제 뭐가 문제돼 있으면 말씀을 네, 해주시면 좋겠습니다. 얼마나 지금 네. 속된 말로 쪽팔릴까? 네. 아니요, 괜찮아요. 괜찮아요? 저는 괜찮습니다. 멘탈 강하네요, 멘탈 강해. 지금부터 봄날이야. 제 노래입니다, 여러분. 지금 안 들어도 들은 듯이 박수 한번 주시기 바랍니다. 알겠습니다. 이야, 엄청나게 오늘 집중받네요. 네. 자, 이제 음악 주세요. 네. 고맙습니다. MC 가수 정연아입니다.
정연아 씨, 네. 사람의 센스가 있어야 되거든. 네, 센스가. 네, 이제 3년 만에 네. 이제 문화 축제 이게 큰 축제가 이제 북구의 가장 큰 축제가 3년 만에 이루어지잖아요. 그렇죠. 그래가지고 제비뽑기 겨우 해가지고 이제 제일 좋은 자리에 와가지고 기껏 부르는 게 당신은 바보야 아닙니까 지금. 그때는 말을 잘해야 돼. 제목은 당신은 바보인데 그냥 네. 그 바보가 아니고요. 네. 바라볼수록 보고 싶은 사람 북구 주민 그런 여러분입니다. 바보예요. 요리 네. 이야기 해야지. 아유, 죄송합니다. 그러다가 지금 성단님 보는 앞에서 당신은 바보야 그러니까 저분이 당황하잖아요. 그 옆에 지금 국회의원 두 분이나 계신데 네. 지금 의장님도 계시고. 네, 그죠? 정정하겠습니다. 바보라는 뜻은 예. 바라볼수록 보고 싶은 북구 주민 여러분들이십니다. 오케이 말이야. 박수 한번 보내주세요. 아 좋습니다. 이렇게 해서 한국말은요 이렇게 바꾸면요 네. 공이죠 공. 네. 공 거꾸로 한번 뒤집어 보세요. 공? 거꾸로 뒤집어 운이죠 운. 네. 요 운도 공을 세워야 된다 이 말이야. 우리 한국말이 이래 중요한 거지. 그죠? 네, 감사합니다. 저, 한국 더 있나요? 네, 제 노래 이제 지금부터 네. 봄날이야입니다. 그 노래 하고 이제 들어가시는 거죠? 메들리가 있는데요. 웬 메들리? 메들리가 있는데 시간이 너무 제가 많이 이렇게 했어요. 예, 그래서 네. 두 곡만 하기로 했어요. 그러니까요. 지금 네, 괜찮습니다. 김장수 씨가 네. 높은 자리 김장수 씨가 네, 네. 장수 못하고 단명하겠대 지금 기다리다가. 알겠습니다. 예, 그래서 오늘은 네. 우리 지 가수는 네, 딱 괜찮습니다. 그죠? 선배 네. 가수를 위해서 딱 두고 오케이? 네. 자 여러분 제목이 뭐라고 그랬죠? 자, 그러면 네. 제가 이제 뒤에 메들리 준비한 건 안 하는 걸로 하고요. 예. 여러분들이 저를 좀 도와주시면 요 한 곡으로 끝내겠습니다. 예, 예. 북구 주민 여러분들은 지금부터라고 예, 하면 예. 여러분은 봄날이야라고 하면서 크게 외쳐주시기 오케이. 바랍니다. 자 해보세요. 예. 네, 북구 주민 여러분들은 지금부터 아니 근데 이거 예. 여러분 고맙습니다. 응원해 주세요. 네, 자, 손 높이 박수 한번 보내주세요. 봄날이야 가을이지만 인생은 봄날. 예. 꽃길만 걸으세요. 예. One, two, three, four. 바람처럼 왔다 갔다 살아온 내 인생 노래 좋네요. 쨍ቃ쨍ቃ 시계처럼 흘러 오고 저같이 산바람에 날려버린 내 사랑이여 지금은 비바람이 불어오지만 봄날이 찾아올 거야 그래 내 인생은 지금부터 시작이란다. 정연아 씨, 이분 아버지세요? 아버지 아니죠? 네. 네, 감사합니다. 네, 선생님, 네. 이분 좀 모시고 들어가세요. 이제 수고하셨어. 네, 들어가시면 됩니다. 네. 네. 감사합니다. 네. 구름처럼 정처 없이 떠돌던 내 인생 쨍ቃ쨍ቃ 시계처럼 흘러 오고 저같이 산바람에 날려버린
인사하세요. 네, 감사합니다. 사시는 곳은 북구. 네, 저는 화명동입니다. 화명동? 네, 한 30년 정도 북구 지역에 야, 진짜 토박이네. 여기저기 동네 다니면서 아. 사람처럼 다니다가 그래요? 정착을 한 정착을 했구나. 꽃씨가 그렇게 날리다가 어디에 정착을 했네. 네, 감사합니다. 움켜지면 씨앗이고 네. 떨어뜨려서 하면 열매가 되죠. 예. 자, 그러면 뭐 어떤 사업을 하시는데요? 아, 저는요. 네. 여러분들 아마 저 보신 분들 계실 건데요. 네. CGV 건물에서 조그만 공간을 가지고 있습니다. 아, 그래요? 그렇게까지만 하겠습니다. 예. 세금을 잘 내셔야 세금은 잘 내고 있습니다. 세금 잘 내면 아, 내가 한마디만 말씀드리고 예, 예, 예. 저 내려가도 될까요? 저도 이렇게 우리 한병장 선생님처럼 예. 이렇게 진행을 봤었는데요. 여기서 뵈니까 그러는데 진행을 보다가 네. 제가 이제 노래한 지가 10달 됐고요. 네. 진행은 25년 됐는데 어이구. 그때 롤 모델이셨어요. 아, 제가? 네, 한병장 선생님 행사 다니는데 몰래 가가지고요. 예. 막 캠코더 들고 찍고 집에 와서 보고 막 그게 너였구나. 사실 예, 예. 그게 저였습니다. 많이 컸어. 네, 정말 이렇게 감사합니다. 같은 무대 서서 선생님의 소개를 받고 제가 노래를 하게 돼서 굉장히 아이고. 영광스럽고요. 예. 그리고 또 우리 북구 주민 여러분 앞에서 이렇게 큰 무대, 넓은 공간에 많은 분들 앞에 노래할 수 있는 기회를 주셔서 너무 고맙습니다. 영광이죠. 네, 여기까지 예. 인사드리겠습니다. 고맙습니다. 예. 정연아였습니다. 발전하세요. 네, 아유 발전하세요.